హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. పెరెల్ లొవెల్లా కెండ్రిక్. ఈమె 1890 ఆగస్టు 24న యునైటెడ్ నేషన్స్లో వీటన్ అనే ప్రాంతంలో జన్మించారు. ఈమెకు 3 ఏళ్ల వయసున్నప్పుడు వూపింగ్ కాఫ్ అనే రెస్పిరేటరీ ఇన్ఫెక్షన్కు గురయ్యారు. దీనినే మన తెలుగులో కోరింత దగ్గు అంటారు. ఆ టైంలో వూపింగ్ కాఫ్ అనేది ప్రమాదకరమైన డిసీజ్గా కన్సిడర్ చేసేవారు. మొదట్లో ఈ డిసీజ్ని పెర్తుసిస్ అనే పేరుతో పిలిచేవారు. పెరెల్ కెండ్రిక్ వాళ్ళ నాన్నగారు ఒక ప్రీచర్. ఈమె హై స్కూల్ గ్రాడ్యుయేషన్ 1908లో పూర్తి చేశారు. ఆ తర్వాత గ్రీన్విల్లీ కాలేజ్లో 1 సంవత్సరం పాటు చదువును కొనసాగించి ఆ తర్వాత సైరాక్యూజ్ యూనివర్సిటీలో జాయిన్ అయ్యి 1914లో డిప్లొమా పూర్తి చేశారు. ఆ తర్వాత 1934లో జాన్స్ హాప్కిన్స్ యూనివర్సిటీలో బ్యాక్టీరియాలజీ సబ్జెక్ట్లో గ్రాడ్యుయేషన్ పూర్తి చేసి డాక్టరేట్ పట్టా అందుకున్నారు. వూపింగ్ కాఫ్ అనేది ఆ టైంలో చాలా ప్రమాదకరమైన అంటువ్యాధిగా గుర్తించారు. ఈ డిసీజ్ అనేది ఒక రకమైన బ్యాక్టీరియా ద్వారా స్ప్రెడ్ అవుతుంది. ఈ డిసీజ్ వచ్చిన వారికి శ్వాస తీసుకోవడం చాలా కష్టంగా ఉంటుంది. చిన్నపిల్లలు ఎక్కువగా ఈ డిసీజ్కి గురయ్యేవారు. 1920స్లో ఒక్క యునైటెడ్ స్టేట్స్లోనే 6,000కు పైగా ప్రజలు మరణించారు. 1940లో ఈ మరణాల సంఖ్య మరింత ఎక్కువైంది. ఎంత ఎక్కువగా అంటే ఆ టైంలో యుఎస్లో మీజల్స్, పోలియో, ట్యూబర్కులోసిస్ వంటి సమస్యలతో బాధపడి చనిపోయిన వారందరినీ కలిపి లెక్కపెట్టినా కూడా కేవలం ఈ వూపింగ్ కాఫ్ డిసీజ్ ద్వారా చనిపోయిన వారి సంఖ్య వాటికంటే ఎక్కువగా ఉండేది. దీనిని బట్టి చెప్పొచ్చు ఆ టైంలో ఆ డిసీజ్ తీవ్రత ఎంత ఎక్కువగా ఉంది అనేది. వూపింగ్ కాఫ్ డిసీజ్ ఎప్పుడైతే ప్రమాదకరమని గుర్తించారో ఆ డిసీజ్ ఉన్న వారికి ఎల్లో కలర్ బ్యాండ్ ఒకటి చేతికి పెట్టేవారు. ఆ బ్యాండ్ మీద వూపింగ్ కాఫ్ అని అందరికీ కనిపించేలా పెద్ద అక్షరాలతో రాసి ఉండేది. ఈ సమస్యతో బాధపడుతున్న వారందరినీ కనీసం 2 వారాలు క్వారంటైన్లో పెట్టేవారు. తన చిన్నతనంలో ఈ డిసీజ్కి గురైన పెరెల్ కెండ్రిక్ ఈ సమస్యను పరిష్కరించడానికి వ్యాక్సిన్ కనిపెట్టాలి అనుకున్నారు. గ్రాండ్ ర్యాపిడ్స్ ఆఫ్ మిచిగాన్లో హెల్త్ డిపార్ట్మెంట్లో అప్పుడే కొత్తగా ప్రారంభించిన ల్యాబ్లో వ్యాక్సిన్ తయారీ కోసం కెండ్రిక్ వర్క్ చేయడం స్టార్ట్ చేశారు. ఆ సమయంలోనే ఆ డిసీజ్కి గురైన వాళ్ళని గమనించడం, వాళ్ళలో కనిపిస్తున్న సిమ్టమ్స్ని గుర్తించడం, సమస్య తీవ్రతను తెలుసుకోవడానికి వాళ్ళతో కలిసి మాట్లాడడం చేసేవారు. ఆ ల్యాబ్లో వర్క్ చేస్తున్న సమయంలో గ్రేస్ ఎల్రింగ్ అనే ఆమెను కలిశారు. వ్యాక్సిన్ తయారీ కోసం ఇద్దరూ కలిసి పనిచేయడం స్టార్ట్ చేశారు. ఇద్దరికీ మధ్య మంచి అండర్స్టాండింగ్ ఉండటం వల్ల చిన్నపిల్లల ఆరోగ్యం పట్ల అవగాహన కల్పించడం కోసం పెరెల్ కెండ్రిక్ అండ్ గ్రేస్ చాలా కష్టపడ్డారు. వూపింగ్ కాఫ్కి సంబంధించిన బ్యాక్టీరియా శాంపిల్స్ని కొంతమంది వైద్యుల దగ్గర నుండి సేకరించారు. ఆ బ్యాక్టీరియాని ఇన్యాక్టివేట్ చేసి ఎఫెక్ట్ అయిన వ్యక్తి సేఫ్గా ఉండటం కోసం డిఫరెంట్ మెథడ్స్ని ఉపయోగించి వ్యాక్సిన్ తయారు చేశారు. అలా తయారు చేసిన వ్యాక్సిన్ పనిచేస్తుందా లేదా తెలుసుకోవడం కోసం మొదటగా దానిని కొంతమంది వైద్యుల మీద పరీక్షించారు. పరీక్షించిన తర్వాత రిజల్ట్స్ పాజిటివ్గా రావడంతో ఆ తర్వాత అదే వ్యాక్సిన్ని 5,800 మంది చిల్డ్రన్ మీద ఉపయోగించారు. అందులో కూడా రిజల్ట్స్ చాలా పాజిటివ్గా వచ్చాయి. వ్యాక్సిన్ వేయించుకున్న మొదటి వ్యక్తిలో ఇమ్యూనిటీ సిస్టమ్ చాలా స్ట్రాంగ్గా ఉందని, హెల్దీగా ఉన్నారని తెలిపారు. కెండ్రిక్ మరియు గ్రేస్ వీళ్ళిద్దరూ కలిసి డిఫ్తీరియా, పెర్తుసిస్, టెటనస్ అంటే కంఠవాతము, కోరింత దగ్గు, ధనుర్వాతము ఇలాంటి డిసీజెస్ని నయం చేయటం కోసం ఒక సింగిల్ షాట్ వ్యాక్సిన్ని కనిపెట్టారు. దీనినే డిపిటి వ్యాక్సిన్ అని పిలుస్తారు. ఆ తర్వాత 1951లో కెండ్రిక్ పనిచేస్తున్న మిచిగాన్ డిపార్ట్మెంట్ ఆఫ్ హెల్త్ నుండి రిటైర్ అయ్యారు. ఆ తర్వాత ఫ్యాకల్టీ మెంబర్గా యూనివర్సిటీ ఆఫ్ మిచిగాన్లో డిపార్ట్మెంట్ ఆఫ్ ఎపిడెమియాలజీలో పనిచేసి 1960లో రిటైర్ అయ్యారు. 1980లో అక్టోబర్ 8న 90 ఏళ్ల వయసులో గ్రాండ్ ర్యాపిడ్స్లో కెండ్రిక్ మరణించారు.